హాయ్ హలో నమస్తే వెల్కమ్ టు G7 మీడియా నెట్వర్క్స్. ప్రస్తుతం వాతావరణంలో విచిత్రమైన మార్పులు కనిపిస్తున్నాయి. ఫిబ్రవరి నెల ఇంకా ప్రారంభం కాకముందే భానుడు తన ప్రతాపాన్ని చూపిస్తున్నాడు. తెల్లవారుజామున రాత్రి సమయాల్లో చలి వణికిస్తూ ఉంటే ఉదయం 10 గంటలు దాటిందంటే చాలు ఎండలు దంచి కొడుతున్నాయి. శీతాకాలం ముగిసి వేసవికాలం మొదలయ్యే ఈ సంధికాలంలో మన శరీరం వాతావరణ మార్పులకు త్వరగా ప్రభావితమవుతుంది. ఫలితంగా అనేక రకాల అనారోగ్య సమస్యలు చుట్టుముట్టే ప్రమాదం ఉందని ఆరోగ్య నిపుణులు హెచ్చరిస్తున్నారు. పెరుగుతున్న అలెర్జీలు శీతాకాలం నుండి వేసవికి మారే క్రమంలో గాలిలో పుప్పొడి స్థాయిలు గణనీయంగా పెరుగుతాయి. దీనివల్ల చాలా మందిలో అలెర్జీ సమస్యలు తలెత్తుతాయి. ముఖ్యంగా నిరంతరాయంగా తుమ్ములు రావటం, ముక్కు దిబ్బడ లేదా ముక్కు నుండి నీరు కారటం, కళ్ళు ఎర్రబడటం, దురద పెట్టడం వంటి లక్షణాలు కనిపిస్తాయి. ఇలాంటి లక్షణాలు ఉన్నప్పుడు ధూళికి దూరంగా ఉండటం, బయటకు వెళ్ళినప్పుడు మాస్క్ ధరించటం చేయాలి. ఇక వేసవి ప్రభావం మొదలవ్వటంతో శరీర ఉష్ణోగ్రత పెరుగుతుంది. దీనివల్ల చెమట ఎక్కువగా పట్టి శరీరంలోని నీటి శాతం, లవణాలు తగ్గిపోతాయి. దీనిని డీహైడ్రేషన్ అంటారు. తీవ్రమైన నీరసం, కళ్ళు తిరగటం, నోరు ఎండిపోవటం, వాంతులు, విరోచనాలు, డీహైడ్రేషన్ను నిర్లక్ష్యం చేస్తే అది ప్రాణాపాయానికి కూడా దారితీయచ్చు. కాబట్టి దాహం వేసినా వేయకపోయినా తరచుగా నీళ్లు, కొబ్బరి నీళ్లు, మజ్జిగ వంటి పానీయాలు తీసుకుంటూ మన శరీరాన్ని ఎల్లప్పుడూ కూడా హైడ్రేటెడ్గా ఉంచుకోవాలి. ఇక ఎండ తీవ్రత పెరుగుతున్న కొద్దీ ఆరు బయట తిరిగేవారు వడదెబ్బకు గురయ్యే అవకాశం ఉంది. భానుడి నుంచి వెలువడే అతి నీలలోహిత కిరణాల వల్ల చర్మంపై దద్దులు, అలెర్జీలు రావచ్చు. దీర్ఘకాలం ఎండలో గడపటం వల్ల చర్మ క్యాన్సర్ వంటి తీవ్రమైన సమస్యలు వచ్చే ప్రమాదం కూడా ఉంది. చర్మం త్వరగా ముడతలు పడి వృద్ధాప్య ఛాయలు కనిపిస్తాయి. ఎండలో వెళ్ళేటప్పుడు గొడుగు వాడటం లేదా సన్ స్క్రీన్ లోషన్లు రాసుకోవటం ఉత్తమం. ఇక ఉష్ణోగ్రతలో వచ్చే హెచ్చు తగ్గులు వైరస్లు వృద్ధి చెందటానికి అనుకూలంగా ఉంటాయి. దీనివల్ల రోగనిరోధక శక్తి తగ్గి శ్వాసకోశ సంబంధిత ఇన్ఫెక్షన్లు దరిచేరుతాయి. జలుబు, దగ్గు, జ్వరం వంటి వైరస్ సమస్యలు ఈ కాలంలోనే ఎక్కువగా కనిపిస్తాయి. పరిసరాల పరిశుభ్రత పాటించటం, చేతులను తరచుగా శుభ్రం చేసుకోవటం, పౌష్టికాహారం తీసుకోవటం ద్వారా ఈ ఇన్ఫెక్షన్ల నుండి రక్షణ పొందొచ్చు. వాతావరణం మారుతున్నప్పుడు మన శరీరం దానికి అలవాటు పడటానికి కొంత సమయం పడుతుంది. ఈ క్రమంలోనే జ్వరం, అలెర్జీ, డీహైడ్రేషన్ వంటి సమస్యలు రాకుండా ఉండాలి అంటే ఇప్పటి నుంచే జాగ్రత్త పడాలి. ఆహారపు అలవాట్లలో చిన్న చిన్న మార్పులు చేసుకుంటూ తగినంత విశ్రాంతి తీసుకుంటే వేసవిని ఆరోగ్యంగా ఎదుర్కోవచ్చు. G7 మీడియా నెట్వర్క్, మీ డిజిటల్ మీడియా భాగస్వామి.